어떻게 해야 할지 모르겠지만 총 있는데 잠깐만. 네? 이거 제가 쓴 거 아니에요? 이거 제가 쓴 거 아니에요? 일단은 배우기로는 이거를 여기 잡고 잠깐만 안 보여. 아 잠깐만요. 잠깐만 초소리가 너무 이상한데. 우리 아빠라면 이건 잘 못 찾을 텐데. 죄송합니다. 한 18번 정도 제가 한 18번 정도인데 역시 요즘전 잘 말하나봐요. 안 되는데요? 잠깐만요. 좀 뒤로 가야 하나? 아니 문제가 있는데. 아니 문제가 있어요. 저 지금 한 마디도 못 맞추고 있죠? 번역품 아니고 죄송합니다. 아니 우리 학교 사직부가 있긴 한데 일단 하나 맞췄고요. 아 이거 잘 안 맞아요. 일단은 150점이죠 저거. 한 150점이거든요. 입에 40점. 이제 3발 남았어요. 다른 곳에 있는 거 맞춰볼까요? 한번 그럼 다른 곳에 있는 거 맞춰볼게요. 잠깐만요. 네, 3발은 그냥 썼어요. 보이세요? 240. 수고하셨습니다. 와 240점. 저 이번에 사요 6개 다 올인했어요. 근데 물론 100점짜리 하나가 안 보여가지고 못하겠는데 보세요. 잘했죠. 100점짜리 하나 나 저거 못 봤어요. 다음번에는 100점도 맞춰볼게요. 그러면 바이.